김경수 후보가 진짜 대한민국 최고의 위인이거든요. 진짜 제가 너무너무 존경했던 분이고 네. 이 정말 그야말로 또 품성이 또 네. 기가 막힌 분 아닙니까? 아, 인격자고 이거 그리고 또 이 상권이었네. 경험도 있고 네. 경남도지사 경험도 있고 지금 뭐 댓글에 뭐 나는 김경수 인정 못한다 뭐가 위인이냐 그럼 뭐 박한수 한번 만들어 볼래? 경남도지사로 박한수 한번 만들고 싶어? 네.